সময় অইগেলো, মানুষ এগু যে বারই আয় না, ব্যাপার বুঝলাম না। আইজ মনে অয় নসিবো নাই মনে অয়। ও আর দেখি আগুয়াই। ও ভাই, তুমার জুতার ফিতা খুলা। বেড়া লাগি পড়ি যাইবায়। ও আচ্ছা, আচ্ছা। আমার শেষ নি? বাহ, প্রথম বনি 100 টেকা। বাহ উস্তাদ, তুমার হাতর কেরামতি তো বাম্পার। ওই, কিতা কেরামতি বে? আরে লুকাইও না, আমি সব দেখছি। কিতা সব দেখছত? তুমি বেটার জুতার ফিতা খুলিয়া অপেক্ষা করাত আছলা। বেটা আইতেউ ফিতা দেখাইয়া খরর পকেট থাকি মালটা মারি দিছো। তুই কিগু বে আমারে ফলো কর দে? আমার নাম বদই। বদই? অয়, আমি বদই। আমি তুমার চেলা অইতাম, আমি তুমারে গুরু মানছি। তুমার কেরামতি দেখিয়া আমি তুমার ফ্যান অইগেছি। আরে, মধুর কেরামতি অখনো দেখছো কই? ও গুরু, তুমার নাম মধু? অয় মধু। অউ 100 টেকা দিয়া এখন হাজার হাজার টেকা বানাইমু। কিলা গুরু, কিলা? আমারে গুরু মানছো তো? অয় গুরু, অয়। আমি যেরকম কইমু তুই করবে তো? অয় গুরু, অয়। তুমি খালি হুকুম করো। যা, অউ 100 টেকা দিয়া 2 কোটি টেকার এখান লটারি কিনিয়া লই আইস। লটারি? অয়। তুই 100 টেকা দিয়া হাজার হাজার টেকা দেখতে চাস নি? অয় গুরু, দেখতে চাই। অইলে যা, তাড়াতাড়ি লটারি কাটিয়া লইয়া আয় গি, যা। ওকে গুরু, তুমি যখন কইছো, তে হাজার হাজার টেকা অইবো, আমি এখন লটারি কাটাত যাইয়ার। যা, যা, দৌড়ে যা, দৌড়ে যা। অত লেট অর, হালা দেখি এখনো আয় না। গুরু, তুমি অনো বইয়া বাতাস খাইতরায়, আর আমি পুরা ভারত খুঁজাইয়া আইছি। এই, ইখান আমার আড্ডা জানোস না নি? আড্ডা? ইখানো আওয়ার পরে নতুন নতুন আইডিয়া বাইচ্চা দে। গুরু, তুমি যখন কইতায় তে ঠিক অইবো। আনছত নি? লটারি টিকেট আনছত নি? আনছি, আনছি। কই, টিকেট দেখি। অউ নেও। গুরু, হাজার হাজার বানাও দেখি। এখন না রে, কেরামতি কালকে দেখাইমু। কালকে? কালকে তোরে আমার আরেক আড্ডাত লইয়া যাইমু। ঠিক আছে গুরু। গুরু নি? দূর অন্ধ, কানা কানর। গুরু, অন্ধ কানা কও কেনে? দেখ রে, আমি আইছি, আমি ছাড়া আর কেউ নাই, এর বাদেও জিকারে গুরু নি। গুরু, তুমি ঠিকউ কইছো। আমরা কই, খাওয়াত থাকলে কই ভাত খাওয়াত নি, নাওয়াত থাকলে কই নাওয়াত নি। দেখিয়ার কিতা করের, এর বাদেও জিগায় কিতা কররায়। এর লাগিউ তো কই, দুনিয়ার প্রায় মানুষ চউখ থাকিয়াও কানা, আর তুইন অত আগে কেনে? আর মাতিও না গুরু, সারা রাইত ঘুমাইছি না। কেনে বে? সারা রাইত ভাবছি, তুমি 100 টেকারে কিলা হাজার হাজার টেকা বানাইবায়, অলা বানাইবায় না হলা বানাইবায়। চল ওবা ছায়াত বই, উঠ, উঠ। তারপরে ভাবলাম, লটারি মনে হয় লাগবো, কিন্তু বাদে তো ভাবলাম, গুরু তো আর আড়ুয়া নায়। লটারি কুনুদিন যাওয়া ছাড়া আওয়া দেখলাম না, অতা করি করি সারা রাইত ফুয়াইলাম। হুন বদই, ইখান খুব ভালা আমি জানি, লটারি খালি নে, কুনুদিন কুনু বেটারে লটারিয়ে দিছে না। কত বেটাইন অউ লটারি কাটি কাটি ভিখারি অইলা। আচ্ছা, তে এখন হাজার হাজার বানাইতায় কিলা? দাঁড়া, একটু ভাবতে দে আমারে। অউ তো আমরার কাম অইগেছে। কাম অইগেছে? কিলা কাম অইগেছে? অউ দেখরে নি, বাবু হাজিয়া মানুষ একজন আর। তে হে বাবু হাজিয়া আইলে আমরার কিতা কাম অইতো? অইবো, হুন। আমার টেকা, আমি টেকা দিছি। আমি গিয়া আনছি। এ, তে তুই নাইলে আমার লটারি আমি দিছি না, লটারি পয়সা আমি দিছি না। তে তুমি সারা মালিক নি, আমি মালিক না নি? হে? না, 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 আমি গিয়া আনছি। না, না, তুমি মালিক অইলা কিলা? আমি গিয়া আনছি। আনলে কিতা অইলো? এ, বদই, বেশ আগ বাড়িস না, খারাপ অইবো, পরে খারাপ অইবো। বদই হুন, বেশ আগ বাড়িস না, খারাপ অইবো। আমি গিয়া আনছি। আরে, আনলে 2 কোটি আমার। কিতা 2 কোটি তোমার কও? আমার। আইজ সব ভুলি যাইমু। ই লটারির 2 কোটি টেকা আমার। অইতো নায়, আমি মানতাম নায়। ইগুন টেকা আমার। আরে, আমি টেকা না দিলে লটারির 1 টেকাও পাইলায় না অনে। আমি গিয়া না আনলে পাইলায় না অনে, এর লাগি সারা টেকা আমার। হেই, চুপ! রাস্তার মাঝে তুমরা ঝগড়া করো কিতারে? কিতা অইছে কও? দাদা, আমি তারে টেকা দিয়া কইছি লটারি টিকিট আনতো, এখন 2 কোটি টেকা লাগছে, টেকা কয় তার। দাদা, আমি কষ্ট করি গিয়া টিকিট ওগু আনছি, এখন কইন তাইন নিতা গিয়া, ইতা মগর মুলুক পাইলা নি? আমি টেকা দিছি, আমার টেকাত লাগছে, এখন কয় তারে টেকা দিতাম, হি মই মারা গেছইন। কিতা কইলা? আমারে দিতে লাগবো, আর নাইলে খাটল ছিতরাইলিমু। ওই থামো, থামো, থামো। তুমরা দুইজন বেটা বালা ঘরর মানুষ লাগের দেখিয়া, আর কিতার লাগি পয়সার লাগি, দুইটা বালা বন্ধুও, কেনে পয়সার লাগি দুইজনে ঝগড়া কররায় রাস্তার মধ্যে এরকম? আর শুনো, টাকা ইতা বউত আইবো যাইবো, বুঝছো না নি? কিন্তু দুই বন্ধুর মধ্যে যদি ঝগড়া লাগি যায়, সম্পর্ক নষ্ট অই যায়, তাইলে এই সম্পর্ক আর কোনোদিন ঠিক অইতো নায়। অত টাকার লাগি পাগল অইও না। বন্ধু, টাকার কারণে তোমারে বউত কষ্ট দিছি। আমিও গুরু, লুভো পড়িয়া তোমারে বউত কততা কইছি। অউ টাকার কারণে বউত তো অইলো। আইজ আর ই লটারি ইখান থাকউক, 2 কোটি টেকা ছিড়িলাইয়ার। ওই, রও, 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 রও। কিতা অইলো আবার? লটারি ছিড়রায় কেনে? ছিড়তাম না কেনে? অউ লটারির লুভো পড়িয়া আমরা দুই বন্ধুয়ে মারামারি শুরু অইগেছলো। আরে, যে লটারির যে 100 টেকা দাম, ইটা তুমি আমার কাছ থাকি নেও গিয়া, আর দিয়া দিলাও, আর তুমরা মাইরুর করিও না। ইস, 100 টেকা দিয়া তুমি 2 কোটি নিতায় গি নি? আচ্ছা রে বা, 100 টেকা যদি অয় না, 1000 টেকা নেও গিয়া, আর টিকিটটা আমায় দিলাও। টিকিট নিতে অইলে গলার চেইন ওখানো দেও। দেও। তোমার কৌতুকটাও তো যে সুন্দর, ওগুও দেও। দেও, দেও। ও নেও। গুরু, দেখি মাল বার করো, কত হাজার আইলো। কিতা বে, মানি ব্যাগ তো খালি দেখা যায়। নাই, নাই, কিচ্ছু নাই, ও দেখ। আস্তাটা খালি। ইগুত নাই কিচ্ছু, ফালাই দিয়া দিবি। ও বাদ দে, সোনার চেইন আছে তো, ওখান বিক্রি করিয়া কারবার অই যিবো। চল, ওখান বিক্রি করিলাই। আরে গুরু, আরেক বেটার চেইন, সোনারিয়ে যদি দেখিয়া পুলিশ ডাকাই দে। বদই হুন, আমার জানা শুনা বিনয় নামে সোনারি একজন আছে, তার গেছে গেলে কাম অই যিবো। চল। চলো, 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 যাই। চল। কিতা রে বদই, মক্কলর ইন্তজার কররে নি? বাহ, এমনেউ দাঁড়াই রইছি। এমনেউ দাঁড়াইবার কথা নায়, আইজ মোটামুটি কারে আতাইলতে। না রে বা, আমার লগর একজনর বার চাইয়ার। তোরও লগর কে আছইন নি? তে হুনি চাই, লগর এইন কে? মধু ভাই। আরে বাপ রে, বড় একজন লগর, যেলা আমাই, ওলা তার নাতিন জামাই। তোমার ডেবা খালি ফাইজলামি। হুনো, তোমার ইতা থাকি আমরারে রেহাই দিও। যাও, যাও। কিতা রে বদই, আগে থাকি আই গেছত। ওই গুরু, চলো সোনারির কাছে যাই। চল, চল, চল। ও বিনয় দা, সেট বড় নি? ও বিনয়। ও মধু। ওই দাদা। কিতা খবর? নমস্কার দাদা। আপনার দোকান বন্ধ দেখিয়া আমরা ঘরো আইলাম, চেইন এখান বিক্রি করবার লাগি। আমি তো সব বিক্রি করি দিছি, অখন আমার ইতা আরেকজন মানুষে লইলিছে। বিক্রি করিছইন মানে? বুঝলাম না। দোকান সইতে আরেক সেটে লইলিছইন। ঈদগার সামনে আরেকটা দোকান লইলিছি। সেট আইবা অনো চাবিটা নেওয়ার লাগিয়া। আমি তো ঈদগার সামনে একটা দোকান লইলিছি, ওটা অখন চালু করমু। আর পুরান দোকান যেগু, ওগুর চাবি নেওয়াত অখন সেট আইবা। আমি আইছলাম দাদা, ও চেইনটা বিক্রি করতাম। এ হে, আমার তো মাপার জিনিসটা ভিতরে রই গেছে, আর অখন তো ইটা খুলিয়া আনা যাইতো নায়, যে লইছইন তাইন আইয়া খুলিয়া দিতে লাগবো। দাদা, দেখইন না, কুনু একটা উপায় করি দেইন। টাকার অত দরকার, বুঝছইন না? কোনো একটা রাস্তা বাইর করইন না। না, না, অখন পারা যাইতো না। অখন নতুন শেঠরে চাবি সমঝাইয়া দিয়া যাইতে লাগবো। আমার নু টাকার অত প্রয়োজন দাদা, একটা ব্যবস্থা করইন না। ওই দাদা, তানোর টাকার খুব দরকার। ই আবার কে তুমার লগে? ইটা বদই, আমার নতুন পার্টনার। তুমরার আবার পার্টনার লাগে নি, হ্যাঁ? দাদা, দেখইন না একটু কষ্ট করিয়া, যদি পারইন, আমার টাকার খুব দরকার। তুমরা যত জ্বালা দেও রে বা। দেখি তুমার চেইন দেখি, দেখি। ও নেন দাদা। দেখো রে বা, ও চেইনটা একটু দেখো চাইন। ইগিয়ে চেইন ইকছা কামড়াইয়া খাইলিতো নি? দাদা, কামড়াইয়া চেইন ইখান ভাঙ্গি লাইতরা। ভাঙ্গিয়ার না, চেক করিয়ার ইখান চেইনটা আসল না নকল। করইন দাদা, বালা করি করইন। দাদা, 20। বা গুরু, 20,000 টেকা, বেটারে তো বালা ঠক দিছি। কত অইবো ইখানর দাম? দাদা, 20,000 টেকা, আর একটু বেশি করা যায় না? গুরু, টেকাটা পাইলে আমারে এখান সাইকেল দিবায় বা। 20,000 নায়, মাত্র 20 টেকা। মাত্র 20 টেকা কেনে? এই চেইন, এই চেইনটা অইলো নকল। নকল চেইন? অয়, অয়, নকল চেইন। ওই সরো, সরো, শেঠ আইরা। দাদা, এই শেঠ? অয়, অউ তাইন। আইজ লটারিত তাইন 2 কোটি টেকা পাইছইন। পাইয়া আমার কাছ থাকি সব তাইন কিনিয়া লইয়া গেছইন। গুরু, যারে মনে করছিলাম ঠগাইলিছি, আইজ তো দেখি তার কাছে শর্ট খাইলিছি। ইটা অইলো নসিব। ও, নসিব আপনা আপনা।